안녕하세요. 백마장군 주현신당입니다. 제가 선생님 거기 여행 갔다 오셨잖아요. 아, 여행은 아니고 아무튼 거기 갔다 오셨잖아요. 아. 제가 갔다 오시기 전에 목표가 있었거든요. 구독자 2,000명 만들기. 오, 2,000명 됐잖아. 네, 넘었어요. 어떠세요, 선생님? 나 심심해가지고 계속 그거 봤거든. 근데 라이브도 찍고 하고 싶었는데 여건이 좀 그렇더라고. 내 심부름 해야 되는 입장이다 보니까 내가 그걸 할 수가 없더라고. 진짜요? 근데 기분 좋게 보고 댓글은 항상 오후 3시에 봤어. 피디님이 조금 정리해주는 그 시간에 상처받지 않기 위해서 새벽에 댓글을 안 보고 진짜요? 나만의 약간 사랑하는 방법이야. 아, 그래서- 나도 악플이 힘드니까. 맞아요. 좋은 댓글 많이 근데 달아주세요. 그거 기분 나빴어. 무당이 웬 문신이야? 나 이거 무당 되기 전에 했어. 제가 그거는 일부러 그냥 냈었습니다. 12월 중. 옹호해주는 댓글도 있었어요? 맞아. 네가 뭔데? 아니 눈썹 문신도 되게 아, 맞아. 문신 맞아. 내 편이 가끔 있어. 아무튼 그랬습니다. 음, 네. 음. 앞으로도 열심히 해주세요. 네. 오늘은 음, 새로운 걸 한번 가져왔습니다. 음. 선생님, 일본 사람도 점을 본 적이 있으세요? 우리 벨기에 점 보러 간 거야. 일본 사람도 있었어요? 일본 사람은 없었고 일본에 거주하는 한국 사람들 몇 명 봤지. 거기에 이제 화류계 종사하시는 분들도 보고 또 거기에서 이제 남편이 이주로 가신 분들도 보고. 해외 사람들도 똑같이 보나요? 똑같이 봐요. 나 싱가포르 사람이 직접 점 보러 왔었다. 아 진짜? 1년 차 됐을 때. 그럼 그 사람 한국말로? 한국말을 좀 하더라고. 내가 난 외국인이 두렵진 않거든. 네네. 말은 단달이 안 돼도 두려워하지 않는 게 중요하잖아. 두렵진 않아. 열심히 바디를 치고 이제 그림을 치고 이제 핸드폰을 쳤지. 그래서 왜 왔냐 그랬더니 내가 너무 보고 싶었대. 아니 그래서 TV 프로그램에 그런 연애 그런 프로그램을 해요. 혼전 연애라고 우리나라 연예인하고 일본인하고 뭔가 데이트 프로그램 같은 걸 해요. 결혼 전제하러? 그거는 아니고 그냥 그냥 프로? 프로그램으로 뭐 하트 시그널처럼. 음. 근데 우리나라 사람이랑 외국 사람이랑 하는 거예요. 그래서 제가 여기 두 커플이 있어요. 그래서 그 일본 분은 사진을 가져왔고 우리나라 사람들은 연예인이에요. 그래서 제가 사주를 한번 불러드릴게요. 근데 이 최단일 씨랑 이 타카다 카오는 닮았다. 어떤 점이요? 외모가, 외모가요? 느낌이 외모가, 공통사가. 어. 조금 뭐라 그럴까, 부드러움이? 아. 흐름이? 어. 기운이? 약간 닮았어. 아 진짜요? 둘이 좀 좋아하겠는데? 오, 잘 될 수도 있다. 시간만 맞으면? 이현진 씨는 다른 이성이 있는 것 같은데. 아 그래요?
조금 다른 만남이 좀 번외로 좀 자기 진짜가 있는 것 같은데. 우리가 모르는. 그러니까 좀 자기 이 사랑이 따로 있는 것 같은 느낌이 좀 있어요. 그게 뭐 좀 마음에 드는 사람이든 좀 뭐랄까 여자가 이 상황을 이해해주는 조금 배포 있는 여자든. 이 여자가 이현진이란 남자를 두고 보면 여자가 엄청 이 남자를 좋아하거든. 여자한테 사랑을 받는 형의 사람이야. 이 사람이요? 그러니까 여자가 미쳐. 좋아가지고. 진짜요? 여자를 조금 매료시키는 남자야. 그러니까 이성의 운이 높아. 근데 잘생긴 것도 하겠죠. 그리고 부드러워. 좀 자상한데 다 주지 않아. 근데 이분 약간 그거 보셨어요? 약간 처음에 만남하러 갔는데 나시티. 아니, 못 봤지 아직. 봐야지 이제. 근데 이 남자는 일단 여성이 푹 빠지는 남자야. 그래요? 그러면 이 남자를 만나고 싶어서 온갖 노력을 다 해. 여자가. 그러면 이 남자는 사실 쉬는 시간이 없어. 그러니까 자기 일하느라, 뭐 운동하느라, 자기 뭐 하느라 여자한테 시간을 다 안 주니까 여자가 배포가 있고 이해심이 많은 여자여야 돼. 그래요? 찡찡대는 순간 끝이야. 이 남자는 아쉬울 게 없거든. 근데 이 남자는 지금의 운으로 봤을 땐 여자가 없을 수 없어. 근데 결혼의 생각이 있지는 않아 보여. 둘은 그러면은 그냥 방송요. 그리고 이 후쿠다 미라이 이 여자분은 되게 똑똑한 여자고 성실한 여자로 보여. 자기 알콩달콩 자기 살림도 잘하는 여잔데 이 여자와 이 남자가 결이 되지는 않아 보이고 현진 씨한테는 좀 더 얄쌍하고 좀 더 이렇게 자기 스타일의 여자가 있는 거야. 그러면 이 남자한테 차라리 다카다카오 같은 여자가 들어왔으면 마음은 가지. 근데 이 여자의 스타일은 아닌 걸로 보여. 이 여자는 현실형 미인이지 딱히 연예인으로는 조금 외모가 대중스럽거든. 이 여자는 그러면은 근데 감정은 있을까요, 이 남자한테? 그냥 신기하고 또 나쁘지 않은데 어떠한 감정을 찍고 들어가지는 않지. 그래서 여기에는 조금 업무가 들어가 있다. 이 둘 사이는 업무가 들어가 있고 좋은 지인으로 기억될 것이다. 이렇게 들어가는 거지. 첫 번째 최다니엘 씨랑 저 여자는. 그리고 잠깐만. 이현진 씨는 늘 여자의 구설을 조심해야 돼. 잘못했다가 저 후드럭 맞아. 그래요? 여자가 항의해버리면 있잖아. 이 남자 함부로 바지 벗어도 안 되고 함부로 그렇게 행동해서도 안 돼. 여자가 너무 좋아해서 앙심 품은 이 남자는 다 뜬 것 같지는 않은데 뜨기 전에 또 절단 나. 그래요? 앞으로 저 남자는 더 승승장구할 일이 있을까요? 근데 이현진 씨 뭔가 될 것 같은데 늘 안 돼. 뭔가 좀 늘 중박이야. 그냥 지금 중박이야. 근데 이 여자한테는 여자가 엄청 사랑해. 재물 있는 여자 만나면 팔자 피는 거야. 그냥 살면 돼. 알겠습니다. 이렇게 되고 최다니엘 씨가 지금 혼기도 들어오고 또 이성에 대한 마음이 굉장히 좋고 이 여자 굉장히 매력이 있어요. 이 여자 완전 누구나 갖고 싶은 여자야. 어디 만화책에서 나올 만한 여자가 인형 같잖아. 그러니까요. 나만 소장하고 싶은 여자잖아. 그리고 여자가 굉장히 사랑스러워요. 여자가 굉장히 모든 거에 대해서 긍정적으로 좀 생각하는 게 있는 것 같아. 그리고 대중성이 엄청 좋고 사람들하고 있을 때 다 경청을 해요. 팬한테도 감독한테도 뭐 이렇게 스태프한테도 다 경청을 하고 다 뭔가 친절을 베푸는 걸로 보이고 또 굉장히 좀 소녀스럽고 공주스러운 면도 있기 때문에 이 둘은 현실 가능성이 굉장히 높아요. 그래요? 진행형으로 가. 누가 좀 더 마음을 더 표현을 할까요? 만약에 진행을 할까요? 최다니엘 씨가 더 하겠지. 그래요? 최다니엘 씨. 최다니엘 씨가 하는데 중요한 건 이제 국적의 문제고 최다니엘 씨도 지금 활동을 하는 입장이고 여자도 활동을 하는 입장이기 때문에 아까 시간만 잘 맞추면 서로 그냥 서로의 편의를 봐주는 게 아니라 그냥 서로가 좀 국제적으로 노력을 한다면 이 둘은 잘 살아요. 그러면 둘은 약간 방송용으로 나온 건 아닌가 보네요. 방송용으로 나왔지만 현실 가능성이 굉장히 높고 이 둘은 연애를 짧게 빨리 결혼하면 무조건 잘 살아요. 연애가 길어지면 최다니엘 씨가 내가 봤을 때 매너남이거든. 사랑을 적고 네가 나 때문에 돈 못 버는 거 싫고 네가 나 때문에 안 되는 거 싫고 네가 나 때문에 내 꿈을 꺾는 게 싫어 라고 하는데 이 여자는 꺾어버려.
널 위해서. 근데 최다현 씨가 바라는 건 아니란 말이야. 그러니까 연애가 짧고 자기 활동을 인정하면서 월말 부부, 주말 부부 하면은 너무 좋아. 네네네. 너무 잘해. 여자도 가정적이고. 최다현 씨는 그동안 왜 결혼 뭐 이런 걸 안 했을까요? 젊어서는 생각이 없고 지금에 와서는 홍기가 들어와 있는데 그냥 살만한 여자를 못 만난 것 같아. 자기가 좀 희생해도 되는. 그리고 이 남자는 연애가 길어지면 무조건 배려해요. 너가 나 때문에 희생하는 거 싫어. 아 진짜요? 이렇게 돼버리거든. 그냥 그 여자의 자유를 추구해. 둘한테 만약에 조언을 하고 싶으면 어떤 걸 좀 하고 싶으세요? 만나라. 만나라? 그 정도로 좋다. 좋아요? 궁합은 너무 좋고 흐름이 같아. 그럼 싸울 일이 적고 또 재산이 늘어요. 흐름이 같기 때문에. 진짜요? 이게 자기랑 닮아야 잘 사는 사람들이 있고 자기랑 좀 달라야 잘 사는 사람들이 있는데 최단일 씨는 자기가 좀 닮아야 사랑을 하고 그 최단일 씨가 굉장히 생각보다 가정적인 걸로 보여. 아 그래요? 엄청나게 자기 가족을 보호하는 걸로 보이고 계획도 많이 세워져 있는 준비된 남자로 보이기 때문에 타카다카오는 남자한테 의지하고 싶은 여자니까 합이 잘 맞는다 이거지. 일본인과 한국인이 궁합 어떠세요? 근데 최다니엘은 한국인 맞아? 왜 이름이 다니엘이야? 한국인이 아니니까 다니엘 아니야? 그럴 수도 있잖아. 그런 거 아니야? 좀 뭐가 섞인 거 아니야? 그냥 이 사람 알고 보니 강원도 촌돔인가? 쪽 뭐 아무튼 그건 대한민국이 대한민국 맞아? 그냥 음. 뭔가 근데 이 남자 준비돼 있어요. 괜찮아. 아 그리고 여자도 아마 그 토종의 일본은 아닐 거야. 뭔가 조상이 섞여 있을 거야. 그래서 더 잘 어울릴 수도 있겠네. 더 잘 어울리고 둘이가 일단 여자도 남자가 땡기면 준비가 되고 남자는 이미 준비가 돼 있고 또 가정적이야. 여자가 원하는 게 가정적인데 남자가 가정적이야. 그럼 서로 생각할 시간만 많이 안 가지면 너무 잘 맞아. 다 잘 맞춰줘. 최다니엘 씨 근데 해주 최씨래요. 우리나라 사람. 아, 군대도 갔다 오니까. 그래. 네. 최다니엘 씨 물론 키가 187이래요. 근데 이 남자는 뭔가 생각보다 매력적인데 아 그래요. 앞으로 더 잘 될까요 이 남자? 꾸준한 것 같아요. 그냥 꾸준히 드라마 찍고 꾸준히 영화 찍고 꾸준히 계속 갈 것 같은데 그냥 그러니까 지나가는 사람은 아닌 거지. 최다니엘 씨도 뭐 조심해야 될 점 있을까요? 아니 뭐 그냥 이혼기를 놓치면 혼자 살게 된다 정도? 그리고 이 홍기가 지금 40대에 들어와 있으니 이 홍기를 한 43, 4까지는 좀 하면 자손도 좋고 다 좋은데 그 시기를 넘어가면 없다? 이 정도? 이게 참 신기한 게 잘생기고 뭐 돈이 많다고 결혼은 무조건 할 수 있는 게 아닌가 보네요. 잘나서 못하고 못나서 못하고 있어서 못하고 없어서 못하고 뭐 이유는 많은데 지금 다니엘 씨 결혼하면 돈도 10배 행복도 10배일 것 같아요. 빨리 끝내라네요.